이것이 벌개미취입니다. 국화과의 여러 해살이 뿌린 벌개미취는 산기슭 습한 지역에서 주로 볼 수 있는 풀로 고려 쑥부쟁이라 부르기도 합니다. 벌개미취는 연보라색의 꽃을 피우며 봄철에 어린 수는 데쳐서 찬물에 담가 두었다가 나물로 무쳐 먹으면 맛있는 산나물이 됩니다. 이 벌개미취 꽃은 꽃차로 마시면 호흡기가 건강해집니다. 벌개미취 뿌리에는 아스테르사포닌, 시오눈, 퀘르세틴, 프리델린, 프로사포게닌 성분들이 들어있습니다. 민간에서는 벌개미취 전초 전체를 약재로 사용하는데 주로 기침, 천식, 폐결핵성 기침, 만성 기관지염과 인유작용 등에 사용하고 있습니다. 벌개미취는 한방에서 생약명이 자완, 배관, 자영이라 부르며 약재로 사용합니다. 벌개미취의 대표 효능은 호흡기 질환에 탁월하다는 것입니다. 벌개미취 뿌리와 전초 전체를 약초로 사용하는데 감기로 인한 기침, 인후염, 감기로 인해 목이 아프고 입안이 마르는 증상, 그리고 목이나 기관지의 점막이 자극을 받아 반사적으로 일어나는 갑작스럽게 거친 숨이 목구멍에서 터져나오는 병적인 현상인 해수, 알레르기 염증에 의해 기관지가 반복적으로 좁아지는 천식을 다스려줍니다. 옛날에 약이 귀하던 시절 이 벌개미취는 폐렴을 비롯해서 모든 폐질환에 사용해 좋은 효과를 보았습니다. 입속 깊숙한 안쪽에 기도와 식도로 통하는 곳이 인후인데 이곳 점막에 생기는 염증성 반응이 인후염입니다. 이 벌개미취는 인후가 건조하고 아픈 것을 다스려주며 가래가 많고 피가 섞이는 증상과 가래가 황색이면서 점액이 끈끈한 것을 제거해 줍니다. 또한 폐에 열이 있는 것과 폐에 결핵균이 침입하여 생기는 만성 전염병인 폐허, 그리고 목이나 기관지의 점막에 자극을 받아 헉헉거리는 거친 숨이 목구멍에서 터져나오는 증상인 해수를 치료해 줍니다. 평소에 근만성 호흡기 질환이 있는 분들이 이 벌개미취를 달여 자로 꾸준하게 마시면 호흡기가 건강해지고 폐도 건강해집니다. 벌개미취 뿌리에는 항암작용에 탁월한 성분들이 들어있어 우수한 항암 효능을 가지고 있으며 항균작용에도 도움이 됩니다. 벌개미취는 약성은 따뜻하고 맛은 약간 쓰며 독성은 없습니다. 단맛과 매운맛, 쓴맛 등을 복합적으로 가지고 있는 벌개미취는 따뜻한 성질을 지니고 있어 열로 인한 기침을 할 때와 피를 토하는 증상에는 신중하게 사용해야 합니다. 벌개미취는 가을부터 이듬해 봄까지 굴치하여 햇볕에 말리거나 통풍이 잘 되는 그늘에 말려 잘게 썬 다음 약한 불에 살짝 볶아서 사용하면 됩니다. 벌개미취 볶은 것 5에서 7g을 물 650ml에 넣고 달여서 차로 하루에 여러 번 나누어 마시면 됩니다. 벌개미취는 효소로 담가 마셔도 아주 좋습니다. 가을에 이 벌개미취 뿌리를 포함한 전초 전체를 깨끗하게 씻은 다음 물기를 제거하고 설탕에 1:1로 버무린 다음 시럽을 조금 뿌려준 다음 6개월 정도 1차 숙성 후 벌개미취는 건져내고 다시 1년 이상 2차 숙성을 해주면 아주 약성이 좋은
벌개미취 효소가 완성됩니다. 효소는 대부분 오랜 기간 숙성을 거쳐야 약성도 좋고 설탕의 당분 피해가 가지 않습니다. 아무리 좋은 약재라도 너무 많이 먹으면 체력을 손상시키고 부작용이 나타나니 절대로 과다 섭취는 하지 마시고 오랜 기간 장복해서도 안 됩니다. 오늘은 헉헉거리는 거친 숨이 목구멍에서 터져 나오는 것을 낫게 해주는 벌개미취에 대해 알아보았습니다.